హాయ్ ఫ్రెండ్స్, నా పేరు భారతి. వెల్కమ్ బ్యాక్ టు మై ఛానల్ కుష్విత టాక్స్. సో ఫ్రెండ్స్, ఇవాళ టాపిక్ ఏంటంటే చాలా యూస్ఫుల్ అయ్యే టాపిక్ అండ్ నా పర్సనల్ ఎక్స్పీరియన్స్ అండి. నా పర్సనల్ ఎక్స్పీరియన్స్తో నేను ఇవాళ ఈ వీడియో అనేది ఎక్స్ప్లెయిన్ చేయబోతున్నాను అనమాట. సో ఏంటంటే నాకు చిన్న బేబీ ఉంది. సో చిన్న బేబీతో నాకు సమ్ ఫంక్షన్ ఉంటే నేను మా ఊరి నుంచి మా హస్బెండ్ వాళ్ళ ఊరికి వెళ్ళాను అనమాట. సో వెళ్ళాను. సో వెళ్ళి అయితే ఫంక్షన్ కంప్లీట్ అయ్యి వచ్చాను ఇంటికి. సో తర్వాత ఏమైందంటే నాకు థ్రోట్ ఇన్ఫెక్షన్ అయ్యిందనమాట. సో వాటర్ చేంజ్ అయింది కదా. సో వాటర్ చేంజ్ అవ్వడం వల్ల నాకు ఫుల్ కోల్డ్ ఏం లేదు, కాఫ్ అయితే ఫుల్గా ఉన్నిందనమాట. ఫుల్ కాఫ్ ఉన్నింది అండ్ ఈ గొంతు అంతా కూడా బాగా డ్రై అయిపోయిందనమాట. సో మాటలు కూడా రాకుండా ఉండేదన్నమాట. సో ఎక్కువగా కాఫ్ ఉండేది. నైట్లో అయితే ఇంకా ఎక్కువ కాఫ్ ఉన్నిందనమాట. సో నేను భయపడ్డాను అనమాట. అసలే సిచ్యువేషన్స్ బాగాలేదు అండ్ దానికి తగ్గట్టు నాకు చిన్న బేబీ ఉందనమాట. సో 11 months బేబీ. సో రేపు ఏదైనా ఎఫెక్ట్ అయిందనుకో, సో తన మీద పడకూడదు అని చెప్పేసి చాలా లోపలే చాలా టెన్షన్ పడ్డాను అనమాట. సో టెన్షన్ పడ్డాను. ఇంకా అమ్మ వాళ్ళకి ఎవరికైనా చెప్తే ఇంకేమన్నా లైక్ ప్రాబ్లం లైక్ కోవిడ్ అది ఇది అని చెప్పేసి ఇప్పుడు ఏంటంటే కోవిడ్ ఉన్నా లేకపోయినా కూడా పాజిటివ్ అని చెప్పేస్తున్నారు అనమాట. సో కొన్ని న్యూస్ చూస్తున్నాం కదా. సో దీనికి తగ్గట్టు సో నేను కొంచెం చాలా అయితే టెన్షన్ పడ్డాను అండ్ నైట్ టైంలో అయితే గుక్క పట్టకుండా కాఫ్ వచ్చేదనమాట. సో చాలా ఎక్కువగా వచ్చేది కాఫ్ అండ్ డే టైంలో కొంచెం ఏదైనా ఎక్కువగా మాట్లాడితే ఇంకా కాఫ్ నాన్ స్టాప్గా వచ్చేదనమాట. సో దానికి నేను చాలా ఇబ్బంది పడ్డాను అనమాట. సో నేను ఏం చేశానంటే నార్మల్గా హాట్ వాటర్ తాగుతూ వచ్చాను. సో ఎంత హాట్ వాటర్ తాగుతూ వచ్చినా కూడా కాఫ్ అయితే ఆగలేదనమాట. సో నా సిస్టర్ ఒకరున్నారు. సో తను వచ్చేసి ఒక హోమ్ మేడ్ టిప్ అనేది రెఫర్ చేసింది అనమాట. సో అదేంటి తెలుసా? సో ఇది వచ్చేసి నా పర్సనల్ ఎక్స్పీరియన్స్తో చెప్తున్నానండి. సో ఇన్ కేస్ మీకు నచ్చితేనే ఫాలో అవ్వండి, లేదంటే స్కిప్ చేసేయండి, యూజ్ చేయకండి. బట్ నాకు 11 months బేబీ ఉంది. బట్ ఐ వాజ్ యూజ్డ్ దట్. నాకైతే 11 months బేబీ ఉంది కాబట్టి బట్ నేను తనకి ఎటువంటి ఎఫెక్ట్ లేకుండా నాకు మంచి బెస్ట్ రిజల్ట్ అయితే వచ్చిందండి. సో అందుకే ఇవాళ నేను మీతో ఈ వీడియోని షేర్ చేయబోతున్నాను అనమాట. నా పర్సనల్ ఎక్స్పీరియన్స్ 100కి 1000% నా పర్సనల్ ఎక్స్పీరియన్స్ అనమాట. సో అదేంటంటే నేను హోమ్ మేడ్ టిప్ ఏం యూజ్ చేశాను తెలుసా? సో తమలపాకు అందరికీ ఐడియా ఉంటుంది. సో తమలపాకు తీసుకోవాలి అండ్ దాంతోపాటుగా జెండు బామ్ ఉంటుంది కదా. సో జెండు బామ్ ఐడియా ఉంటుంది అందరికీ, హెడ్ఏక్కి యూజ్ చేస్తాం కదా జెండు బాము. సో ఆ జెండు బామ్ వచ్చేసి కొంచెం ఇంత తీసుకున్నాను అనమాట. సో తమలపాకు ఫుల్ అప్లై చేసి బాగా ఫోల్డ్ చేసేసాను అనమాట. సో బాగా ఫోల్డ్ చేసి కొంచెం అనమాట. సో కొంచెం సాల్ట్ అనమాట, ఒక పించ్ ఆఫ్ సాల్ట్. సో ఈ మూడింటిని ఏం చేశాను తెలుసా? తిన్నాను అనమాట. సో నైట్ టైం పడుకునే ముందు, లేదు అంటే ఇన్ కేస్ మీకు మార్నింగ్ ఆర్ ఆఫ్టర్నూన్ ఆర్ నైట్, సో ఎప్పుడైనా మీకు ఈ 3 పూటలు మీకు ఎప్పుడు తినాలనిపిస్తుందో వన్ డేకి డేకి ఒక్కసారి తినండి చాలు. సో నేను తిన్నాను అనమాట. సో తిన్న తర్వాత నాకు లైక్ నేను మాట్లాడడానికి నాకు వాయిస్ కూడా రావట్లేదు అనమాట. సో అలాంటి సిచ్యువేషన్లో ఇది తిన్నాను అనమాట. సో నా వాయిస్ అయితే చాలా వరకు రిలాక్స్ అయ్యిందండి, చాలా ఫ్రీ అయ్యిందనమాట. సో బిఫోర్ అయితే నేను ఎంత టెన్షన్ పడ్డానంటే అంత టెన్షన్ పడ్డాను. సో వన్స్ అది ఒకే పూట తిన్నానమాట. సో నా వాయిస్ అయితే చాలా క్లియర్ అయింది అండ్ కాఫ్ కూడా ఆల్మోస్ట్ నాకు క్లియర్ అయిందనమాట. అండ్ లిటిల్ కోల్డ్ ఉండేది, సో కోల్డ్ కూడా క్లియర్ అయిందనమాట. సో ఇప్పుడు 100% నాకైతే రిజల్ట్ వచ్చింది. సో దానికోసమే నేను ఇప్పుడు మీకు ఈ వీడియో షేర్ చేయబోతున్నాను అనమాట. అండ్ ఈ వీడియో అయితే చాలా యూస్ఫుల్ అవుతుందండి. మీరు ఫస్ట్ ఆఫ్ ఆల్ ట్రై చేయండి. ఇన్ కేస్ ఎవరైనా మీ ఫ్యామిలీలో కానీ ఫ్రెండ్స్లో కానీ ఎవరికైనా కాఫ్ ఉంటే కనుక ఈ వీడియోని రెఫర్ చేయండి. మీకు ఎటువంటి సైడ్ ఎఫెక్ట్ అయితే ఉండదండి. జెండు బామ్ ఏంటంటే లిమిట్గా యూజ్ చేయండి, ఎక్కువగా యూజ్ చేయొద్దండి. సో నేనేం చేశాను తెలిసిన ఫస్ట్ టైం అనమాట, నాకు అమ్మ తెలియకుండా ఎక్కువ ఇచ్చేసారనమాట. సో నాకు గొంతంతా కొంచెం అదేంటండి పొంగినట్టు అనిపించింది అనమాట. సో పొంగినట్టు అనిపించింది. సో కొద్దిగా ఇబ్బంది పడ్డాను. బట్ వాట్ ఎవర్ నా కాఫ్ అయితే ఖచ్చితంగా రిలీఫ్ అయ్యిందండి, 100% రిలీఫ్ అయిందనమాట. సో వీడియో అయితే ఇదండి. సో అందరికీ యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను. సో ఫ్రెండ్స్, సో వీడియో కనుక అందరికీ నచ్చితే కనుక లైక్ ఇవ్వండి అండ్ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్కి షేర్ చేసి మన ఛానల్ని సపోర్ట్ చేయండి. సో టాపిక్ అయితే కంప్లీటెడ్. థ్యాంక్స్ ఫర్ వాచింగ్. ఐ విల్ క్యాచ్ యు ఆన్ ఫర్దర్ వీడియోస్ ఫ్రెండ్స్. బాయ్.